เจ้า วันนี้เฮาจะมาเยียะนมเย็นหรือนมชมพูเนาะเจ้า ส่วนผสมของเจ้าก็จะมีน้ำตาล คอฟฟี่เมต นมสด นมข้น น้ำแดงเจ้า แล้วก็แก้วน้อยของเฮาเนาะเจ้า เอาไว้กิ๋นเล่นแจ่เย็นได้เจ้า เยียะแบบบ่ค่อยเข้มข้นเนาะเจ้า ไว้กิ๋นเล่นๆ ก็ปอเนาะเจ้า เฮาก็ตวงนมข้นแล้วก็นมสดแล้วก็น้ำแดงใส่แก้วน้อยของเฮาละไว้เลยเจ้า กะเอาเนาะเจ้า วันนี้เฮาจะทำนมเย็นแบบสีอ่อนๆ บ่ต้องเอาสีเข้มเนาะเจ้า ช่วงนี้อากาศก็ฮ้อนนะเจ้า ฮ้อนๆ ฝนๆ นะเจ้า มันก็จะอบอ้าวไปหน่อยนะเจ้า เฮาก็จะมาเยียะกิ๋นแจ่ไว้เจ้า กิ๋นได้หลายวันนะเจ้า 3-4 วันเนี่ยเจ้า เฮาแจ่ในตู้เย็นนะเจ้า เสร็จแล้วเนาะเจ้า เฮาก็จะมาตักน้ำตาลคอฟฟี่เมตใส่ในแก้วละไว้เลยเจ้า กะเอาเจ้า คอฟฟี่เมตสักสองจ๊อนเจ้า น้ำตาลเขาจะใจ๊เป๋นทรายแดงทรายขาวก็ได้แล้วแต่นะเจ้า น้ำตาลประมาณจ๊อนเดียวก็ปอเนาะเจ้า เฮาบ่เอาหวานล้ำเนาะเจ้า เฮาจะเยียะอยู่สองแก้วเนาะเจ้า เยียะเหมือนกั๋นเลยเจ้า น้ำตาลนึ่ง คอฟฟี่เมตสอง น้ำแดง นมสด นมข้น อย่างละแก้วน้อยนะเจ้า เสร็จแล้วก็เทน้ำแดง นมข้น นมสดใส่ในแก้วตี้เฮาเตรียมไว้เลยเจ้า ระหว่างตี้เฮารอ เฮาก็ตั้งน้ำฮ้อนละไว้แล้วนะเจ้า จากนั้นก็ใส่น้ำฮ้อนลงไปเนาะเจ้า เกือบเต็มแก้วเจ้า แล้วก็คนหื้อกู้อย่างเข้ากั๋นนะเจ้า หื้อมันละลายเนาะเจ้า สีออกจะหวานๆ เลยเจ้า แต่บ่เข้มเนาะเจ้า ใผมักสีเข้มๆ ก็ใส่น้ำแดงเพิ่มไปเลยเจ้า เสร็จแล้วเฮาก็จะใส่น้ำแข็งลงไปแหมหน้อยเจ้า เพิ่มความเย็นเนาะเจ้า ใส่นมสดหลาดลงไปแหมหน้อยเจ้า เพิ่มความมันเจ้า เสร็จแล้วเจ้า นมชมพูหรือนมเย็นของเฮาเจ้า สีหวานๆ เลยเจ้า ถ้าบางคนตี้เขาตี้บ่กิ๋นเตื้อก็เก็บไว้ แต่บ่ต้องใส่น้ำแข็งเนาะเจ้า แจ่ตู้เย็นละไว้เลยเจ้า ถ้าออกมากิ๋นก็เอามาเทกิ๋นได้เลยเจ้า โรยน้ำแดงลงไปแหมหน้อยเจ้า เพิ่มแหมหน้อยเนาะเจ้า สีสันเจ้า เสร็จแล้วเจ้า ขอบคุณนะเจ้า